안녕하세요. 역시 편집을 안 하니까, 이거 좀 부담이 되긴 하네. 그래도 뭐, 그죠? 예, 그냥 바로 올리겠습니다. 오답률 4위인데요. 지금 오답률 1, 2, 3 하다가 요청 문제 하고 4위부터는 그게 한 5문제 정도를 그래도 좀 설명을 드렸는데 지금부터는 좀 편하게 갈게요. 여러분들 한국말 해석은 스스로 하시는 게 제일 좋죠? 그래서 제가 두 가지입니다. 늘 말씀드리지만 제가 3년 정도 고발해온 거, 이제 수능 문제 형식이 이 뚫혔다. 사실은 이런 식으로 풀면은 변별력 없이 거의 다 맞게 돼 있다. 라고 지금 제가 고발을 해오고 있죠. 예, 그 방식으로도 말씀을 좀 드리고, 또 이제, 무슨 말인지 한국말로도 해석 안 되는 것들은 이런 어떤 뭐 인문학적, 철학적 또는 과학적, 뭐 의학적, 뭐 실용적, 그렇죠. 어떤 의미가 있다. 이런 80억 인구에서 이제 0.1%의 탑티어 분들의 그 천재적 똘끼가 이제 막 지르는 어떤 그러한 이야기들이 수능에서는 보인다. 어떻게 보면은 이 그 정점에 있는 사람들의 그 일갈하는 그 뭐랄까 그 수준을 즐긴다. 이래도 되죠. 근데 한 번도 우리가 그 경지를 가보지 못했기 때문에 이해가 안 된다고 보면 돼요. 그래서 수능 문제를 제대로만 해석을 해도 세상을 보는 시각이 많이 달라집니다. 그죠? 그거를 또 함께 수능 담론이라고 해가지고 또 나누고 이런 채널입니다. 우리는 뭐 그렇죠. 자, 그래 39번 이거 오답률 4위부터는 제가 가볍게 이거는 인문학적 뭐 철학적 이야기는 아니고요. 그냥 찍어 맞출 수 있는 문제입니다. 예, 근데 이런 게 있습니다. 여러분 봐봐. 제가 옛날에 수학 그 미분적분을 배울 때, 왜 느낌이 미적분을 배우면서 저는 그렇죠. 책상 모서리에 이 곡률이 이제 수학적으로 그려지는 거를 이제 느끼면서, 그러니까 학교를 가면서 고등학교 때 그죠? 나뭇잎 하나 떨어지는 데 있어서의 그 바람과 그 중력의 어떤 그 힘의 어떤 원리가 떨어지는 왜 그 곡률과 이런 것들이 미적으로 이제 나타내질 수가 있다라고 하면서 이렇게 세부적으로 이제 한번 생각을 한 적이 있어요. 그걸 어때요? 좀 또라이적이죠. 근데 이제 그게 근데 그런 거는 여러분들이 다 한 번씩 느꼈지 않겠나? 꼭 미분적뿐이 아니고 어떤 다른 세계의 그 인과 연에 의해서 여러분들이 세상을 살면서 어떤 하나의 개념을 배우고 그 배운 개념을 어떤 현상이나 살아가면서 나오는 이게 이런 거구나라고 나름대로 그 디테일하게 들어간 부분이 있을 거예요. 그 부분을 뭐 했죠? 이렇게 쓰는 겁니다. 그렇죠. 그러면 어때요? 그리고 예, 그 사람의 어떤 수준의 자기만의 어떤 이야기를 하는 거죠. 그럼 못 알아먹을 가능성이 큽니다. 그죠? 이거는 수학의 견지를 이게 여기에 보면 이제 제시어가 이제 arithmetic이 나오니까 그죠? 산수죠, 산수. 어, arithmetic이라고 합니다. 어, 자, 그래서 이제 산수 1 더하기 2는 3 뭐 이런 거죠. 그죠? 그러니까 14 빼기 3 뭐 이런 거. 숫자 잘 보랬죠. 코트 온 코트. 그렇죠. 숫자. 그다음에 이제 이트릭체 이런 거 보면 웬만하면 답이다. 자, 문장 들어가기는 요 주어진 문장을 잘 넣는다. 그럼 반드시 얻어 들리는 게 있고 그게 있는가 대충 봐도 답이 한 80%에서 90% 선정되고 확인 작업 들어가면 됩니다. 제가 요거 설명을 하면 이게 뭐 한 1, 2분 걸리겠지만 여러분들 그 설명대로 여러분들이 가늠하는 거는 한 5초에서 10초도 안 걸려요. 그리고 읽어보면 이런 말이구나. 되게 쉽게 읽히게 되죠. 그래서 여기는 이제 산수에 관련된 더하기 빼기 관련된 이야기가 나오는데 자, 전번에 제가 이제 미적분을 보면서 그런 게 아닌가 하는 것처럼 이제 수학의 어떤 컨셉을 이해하는 데 있어서의 이제 뭐 어떤 이야기들입니다. 그러니까 아까 내가 미적분 얘기하면서 나오는 요 정도의 어떤 단서를 드리면서 그리고 이제 그걸 이제 조금 더 낮춰서 수학적인 이야기로 얘기가 나오고 그다음 한번 여러분이 읽어보시면 이거 역시 이제 수능을 만드는 이제 수능 문장을 이제 이렇게 펼치시는 분들의 어떤 마음자리를 알 수 있게 되는 거를 우리가 볼 수 있죠. 자, 요 정도 얘기하고 우리 수험자들은
공부하시면 나름대로 어떤 그 깨달음을 또 얻을 수 있고요. 자, 그리고 이제 저, 또 이거 또 한 번 더 이제 말씀 좀 드리면 제 지금 유튜브가 그러니까 한 3년 동안 이제 수능이 허점이라든지 뭐 담론 얘기하면서 그렇게 외쳤지만 그렇게 이제 인기 있는 그게 아니죠. 한 250명 정도의 구독자분이 계시는데 제가 이거를 구독자분들의 어떤 대충 연령을 보니까 이 40대에서 50대 분들이에요. 그러니까 학생들이라기보다는 이제 어른들께서 제 수업을 좋아해 주시는 것 같은데 모르겠습니다. 이제 그분들은 이제 이런 하나하나의 해석보다는 제가 여기에 관련된 어떤 그 백도어라든지 그래서 이게 이런 허점이 있다라든지 아니면 인문학적 개념이 재밌어서 들어주시는 게 아닌가 저 그래 생각이 듭니다. 그죠? 자, 그래서 요거는 그런 이야기로 보시면 되고 그래서 우리 고3들 또는 이제 이 수능 자료를 공부하시는 분들은 요 정도의 어떤 아이디를 가지고 혼자 해보시면 또 다른 자기만의 고유한 어떤 깨달음을 또 얻을 수 있을 거예요. 공부는 이렇게 익히면서 깨칠 때 그 공부의 재미가 느껴지고 양이 많아지고 뭐 그렇습니다. 그렇게 했으면 좋겠고 뭐 그게 아니고 영차 왜 하나씩 왜 이렇게 떠먹여 주지 않지 그러시면 그 이 문제 그러니까 제 영상을 좀 듣기가 좀 힘들죠. 자, 늘 말씀드리지만 요거 읽으면 얻어 걸리는 게 있죠. 뭐가 있죠? 여기죠. 자, 요거 얻어 걸렸죠? 그리고 요거죠. this. this는 앞에 나오는 이야기죠. 그죠? 왔다 갔다. 그 백앤포스 왔다 갔다 왔다 갔다. 그러면 앞에 백앤포스가 있는 걸 찾아야 되죠. 왜? this니까 앞에 언급한 거죠. 그러면 그래서 이제 쭉 찾아보니까 어디 있는가 하면 이래 나오는 거예요. 그럼 난 반갑죠. 왜 반갑죠? 5분이잖아요. 반갑고 고맙죠. 왜 땡큐 하는 이유는 뭔가 하면 이러한 백앤포스가 여기 제일 마지막 나오면 더 이상 갈 데가 없잖아요. 그죠? 만약 백월드가 이쭉 나왔다 그러면 피곤한 거예요. 왜냐하면 그 this working back and forth가 여도 될 수 있고 여도 될 수 있고 여도 될 수 있고 이러면 이거 말고 다른 걸 찾아야 되거든요. 아니면 또 내용도 봐야 되고 이래야 되는데 이래 나오면 아이씨 이거 5번이네. 그럼 5번이 답이면 안 되잖아요. 일단 그래서 5번으로 답 잡고 데이가 있는데 이 앞에도 여기에 보면 데이가 있으니까 웬만하면 5번이 답이겠다. 뭐 아닐 수도 있죠. 왜냐하면 this back and forth가 뭐죠? 이렇게 나오고 여기 나올 수도 있고 그다음에 나올 수도 있으니 되는데 그럼에도 수능 문장에 문장 들어가기나 글의 순서는 뭐를 묻죠? 내용보다는 그 문장의 구조와 얼개가 한국어는 좀 어떤 한국어 나름대로 특징이 있지만 특히 미국 말은 이 영어는 그죠? 이게 영어는 그죠? 좀 다르다. 잉글리시는 한국어의 문장 구조와는 좀 다르다. 그래서 이런 한국말에 없는 대명사 그렇죠? 예, 우리는 어린이들은 이렇게 표현하는데 왜 children이라는 표현이 아까 내가 살짝 봤는데 못 찾겠네 그죠? 있습니다, 있습니다. 예, 여기 보면 애들 이야기가 나옵니다. 어, 아이씨 그러다 보니까 또 찾고 싶네. 이제 데이가 나오고 children 나오잖아. 그죠? 예. 애들이 이제 산수의 어떤 개념을 갖다가 이제 왔다 갔다 하면서 이제 얻는다라는 얘기인데, 그래서 이제, 그럼 이제 답이 웬만하면 5번이 되면 안 되잖아요. 근데 이제 5번이라고 선정 한 90% 해놓고 읽으시면 답 5번이네라고 바로 나옵니다. 해보시면. 보세요. 답이 5번 맞잖아요. 그죠? 맞죠? 맞단 말이에요. 그죠? 그래서, 이거 좀 허점이 있습니다. 라고 지금 계속 제가 말씀을 드리는 거죠. 근데 이제 한편으로는 이게 허점이 있습니다라고 해야 재밌죠. 안 그러고 원래 이게 39번 문장 들어가기의 목적이에요. 이런 거 잘 보세요라고 하는 겁니다. 그죠? 자, 그래서 39번은 이렇게 끝내면 되지 않을까. 근데 이거 말하려고 지금 앞에 서두가 너무 길었지만 뭐 들어볼 만 했을 거예요. 왜냐하면 방금 제가 이런 수학적 개념을 한번 배웠는데 이걸 일상생활에 이런 디테일하게 한번 이게 상상해 보는 그런 이야기들이 수능에는 많습니다. 근데 이런 디테일들에 대한 이야기를 왜 적느냐? 이래 적어 놓으면 이런 여기에 관련돼서 또 다른 사람이 읽었을 때 어떤 무한한 창조력, 또 다른 세계의 이런 디테일한 것들이 이제 발현되다 보면 얻어 걸리다 보면 이게 뭐 과학이 될 수 있고 아니면 실생활에 도움이 될 수 있고 되겠죠. 한 100개나 10,000개의 이런 디테일들을 이야기하면 그중 한두 개가 인간 일단 역사에서 엄청난 발전을 하게 되는 운동력이 되는 글이라서 그래요. 그렇게 보셔서 이제 수능을 좀 아름답고 좀 이쁘게 봐주시면 좋겠어요. 이 글을.
자, 그래서 요거 끝낼게요. 끝. 그다음 오답률 5입니다. AB에 들어갈 말인데요. 자, 여기에 대한 백도어입니다. 요즘 요 정도 읽으면요. 요거에 관련돼서 답이 웬만하면 B번에 있어요. 이렇게 돼 있죠. 그죠? 문장 구조는 그럴 수밖에 없어요. 그러면 요거 읽고 답을 하면 되는데, 죄송합니다. 자, 근데 보통 보면 요 같은 이야기를 반복하는 게 좀 많습니다. 그래서 저는 이제 in work라는 표현에서 혹시 여기 in work라는 표현이 있는가 봤더니만 in their job이 있는 거예요. 이것 봐라. 그렇죠. 그죠? 그러면 요 fulfillment 정도가 되지 않겠나. 그죠? 왜 명사니까. sense of, this sense of fulfillment고 이걸 다른 말로 emotional 이러면 이제 fulfillment 자체가 이게 일의 만족감을 뜻하는 거 아닙니까? 풀필이란 말 자체가 이제 뭔가 이행하고 이제 완료시키고 성취하고 완료되는 거잖아요. 그죠? 그게 뭔가 충족감, 만족감이란 말이에요. 왜 여러분들이 이제 직업을 가지게 되고 그 일에 있어서의 만족감, 충족감을 다른 말로 뭐라 할까요? 감정적 만족감을 다른 말로 정서적 만족감을 리월드라고 표현할 수가 있죠. 그죠? 왜? 내가 직업에 있어서 뭔가 충족감, 완족, 성취감을 느낀다는 말은 어떤 하나의 보상적인 게 아닌가. 그죠? 그러면 이거밖에 없는데? 근데 2번이 답이면 어때요? 자, 2번이 답인가 한번 볼까요? 예, 2번 답이잖아요. 그죠? 웬만하면 답이란 말이에요. 그러면 이래놓고 이렇게 건너뛰지 마시고, 이렇게 건너뛰어도 웬만하면 2등급이 나오니까 제가 계속 이래 얘기를 드리는 거고요. 그러니까 요렇게 맞추고 확인 작업 들어가는 거죠. 아, 그럼 요까지만 읽었을 때 뭔가 직장에서의 어떤 정서적 만족감 같은 거 이런 거 아니겠나? 그래서 근데 이제 여기 뒤에 보니까 리빙 되면서 그들을 남기죠. 마도록 남기는 거 뭐 이제 목적을 상실하게 만들고 목적을 발견할 수 없도록 만들면서 live life란 말이 여러분 삶을 살다는데 좀 이렇게 만족스러운 삶을 살지 못하도록 하게 된다. 뭐 이런 이야기가 나오죠. 그죠? 그러니까 이제 직업에서의 어떤 만족감이라는 것이 아마도 이제 공허해지지 않겠나. 여기 보면 그죠? 속이 비게 되어지고 뭐 이런 이야기가 나오니까 공허해진다는 말을 eliminating이라고 하는 거죠. 그럼 요거를 갖다가 방금 읽은 거에 대해서 이렇게 잡으면 31번 문제가 되는 거 아니겠어요? 그죠? 재밌죠? 예, 그렇죠. 뭐, 그렇습니다. 그래서 이제 요런 그 시험에 관련된 이야기를 보면 수능이 상당히 좀 체계적이고 이제 공부하는 데 있어서 도움이 되는 그 구조는 맞아요. 그리고 여기에 관련된 어떤 넘사벽 어떤 인문 철학적 이야기도 실제적으로 알게 되면 되게 아름다운 문장인데 이거를 그 뭐죠? 좀 설명을 잘 안 하시니까 실제로 그죠? 읽으면 재미가 없죠. 그 유튜브나 이런 데서 자꾸만 이제 그 미국 사람, 영국 사람들이 이제 쓰는 거를 보고 우리는 이렇게 얘기 안 했는데 저는 그런 분들을 볼 때마다 저- 죄송합니다. 이제 예. 머리가 깡통이세요? 아, 죄송합니다. 왜냐하면 또 너무 심하게 수능 문제를 이제 비난하시면 뭐 그렇게 거꾸로 가는데 또 아니죠. 물론 이해 갑니다. 왜냐하면 전혀 그렇죠. 생뚱맞는 이런 얘기를 들으면 좀 분노가 치밀 수 있죠. 왜? 말이라는 건 전달하는 데 있어서 이제 분명한 어떤 툴이기 때문에 그렇게 생각하시면 토익을 하시면 됩니다. 그죠? 근데 수능은 좀 더 고차원적인 인간의 어떤 정신 영역을 다루는 그 대학이라는 곳을 가는 곳이잖아요. 그죠? 그래서 영어도 그런 식이고, 그러면 이제 거기에 관련돼서 조금 더 이런 이야기는 이런 이야기야라고 좀 재밌게 또 이제 접근시키면, 인간의 어떤 그러니까 이제 좀 더 거칠게 말하면, 어, 개돼지가 되지 않는 법, 이런 거를 갖다가 수능에서 알 수 있는데, 그걸 못하도록 만들어 놨죠. 그죠? 예. 나 이게 되게 좀 안타깝죠. 자, 어떻습니까? 재밌죠? 그러면 나머지 거는 여러분들이 또 공부하시는 친구들은 그렇게 읽어보시면 되고, 아니면 우리 또 이제 어른분들, 제 수업을 좀 이렇게 즐기시는 분들은 이런 뭐 철학적, 뭐 인문학적 이런 재미를 또 얻어 가시면 좋을 것 같습니다. 네, 40분 이렇게 할게요. 자, 한 문제 더 하고 또 마치고 또 다음에 또 할지 안 할지 모르겠습니다. 자, 그러면, 이제 몇 위죠? 7위, 8위는 요청해서 먼저 해버렸죠. 그죠? 그래서 이제 6위까지 하고, 이제 7, 8위 끝나고 이제 9위인데, 9위는 좀 많이 쉽죠. 그러나
또 요청이 또 들어오거나 오든가 또 한 번 더 다른 친구들이 제 묻게 되면 또 올리고 안 그러면 이거는 고3은 요까지 할까 싶기도 하고 그렇습니다. 자, 요거 빈칸인데요. 빈칸은 요렇게 보면 되죠. 요렇게 보면 돼요. 그죠? 예. 잠깐 근데 뭔가 하나 잊어버린 느낌이 좀 들긴 한데 잠깐만 아까 내가 이거 설명하면서 뭐 하나 더 아닌가? 아, 예, 예. 자, 이게 편집 없이 그대로 가겠습니다. 내가 뭘 한 설명하고 싶었는데, 예, 예, 이건가? 예, 한번 볼게요. 이거네요. 이거네요. 그, 맞아요. 요거 설명해야지라고 했는데, 안 보이길래, 내가 지나쳤나 싶었더니만, 아니, 여기 있네요. 그죠? 근데 이왕 한 김에 이것부터 합시다. 이제, 한글이 왜 좋은가 하면요. 요거 보세요. 요렇게, 요거, 요거, 요래 되죠. 그죠? 자, 그럼 한글이 왜 좋은가 하면 요렇게 하면 요 나오잖아요. 그죠? extent라고 하고요. 요거는 이제 extent라고. 그러니까 요거는 엑이라고 읽고요. x라고 읽고요. 이거는 x라고 읽습니다. 그러니까 이거는 x라고 읽고요. 요거는 x라고 읽고요. 그러니까 요게 x예요. 그러면 이거 어떻게 아이고 아이고 제가 지금 뭘 잘못 눌렀네요. 그럼 이거 다 어떻게 기억합니까? 그 기억 다른 거 다 X예요. 다른 게 다 여기 보세요. X잖아요. 발음 기호가 X잖아요. 그러니까 이 다섯 개의 유사 비슷한 단어 중에서 X라고 하는 거는 어, extent밖에 없어요. 이게 뭔가 하면 잔존하는, 현존하는, 기존의 이런 뜻이에요. 기존의 이란 뜻이고 나머지는 다 다른 이야기예요. 요거는 넓이나 뭐 이제 넓이나 크기, 지역, 그죠? 어떤 하나의 현존하는 뭐 지역이나 넓이 뭐 이런 뜻으로 쓰는 거고요. 요거는 이제 요것도 extent라고 있죠. 그리고 웬만하면 동사는 뒤에 강세가 가거든요. 요거는 뭔가 하면 기본적으로 뻗다예요. 이제 접혀진 팔을 뻗으니까 뻗어서 확장하는 거고요. 뻗으니까 뭐 예를 들어서 손을 뻗어서 뭐를 건네주다가 되는 거예요. 이래 보면 돼요. 그죠? 그러면 요거는 이제 선형으로 쭉 뻗는 거고요. 요거는 이제 사방팔방으로 뻗는 거예요. 그래서 요것도 확장인데, 요 확장은 같은 확장인데, 요거는 이제 1차원의, 1차 선에서 선으로 쭉 이게 팔을 뻗는 그런 행위고요. 그래서 뭐 초대장을 건네주다 할 때 extend an invitation 이런 식으로 씁니다. 근데 이제 요거는 뭔가 하면 이제 넓히다. 그래, 넓히다가 좋겠네요. 이제 확장하고 넓히는 거는 이제 사방으로 펴지는 거죠. 그죠? 요게 이제 소비하다가 되거든요. 소비하다. 그래서 여기 소비하다가 돼요. 자, 이렇게 해놓고 또 까먹으세요. 그렇죠? 그리고 이제, 또 하면 돼요. 왜냐하면 이거 꼭 외우세요. 안 외워지잖아요. 그러니까, 자, 여러분, 익스텐트예요. 넓이에요. 엑스텐트예요. 그죠? 현존하는 거예요. 익스텐드예요. 익스밴드예요. 익스밴드예요. 발음은 같지만은 문맥상으로는 다른 건데, 까먹으세요. 네, 하고 제가 설명하면 사실 까먹지 않고, 그러니까 외우지 않겠나? 유쾌하게 하세요, 공부는. 그래야 이제 다음에 할 때 또 하고 싶고 하는 건데 이거 왜 지금 스트레스 쌓이고요? 다음에 또 하면 또 이제 분노가 치밀죠. 왜 못 외웠느냐? 그렇죠? 그래서 자, 충분히 봤다고 생각하고 이제 하겠습니다. 이제 유튜브 보시면은 뒤에 잠깐 멈추고 적어도 됩니다. 외우지 마세요. 그냥 하고 까먹으세요. 그러면 다음에 할 때 유쾌해집니다. 어, 됐죠, 그죠? 자, 여기에 보면 저기 빈칸이 위에 있던 밑에 있던 아래에 있던 중요한 건 제일 마지막에 요거 읽으면 웬만하면 된다. 그래서 안 되면 제일 위에 요래 읽어도 되고 아니면 요렇게 읽어주면 됩니다라고 말씀을 드렸죠. 여기 보면 그 빈칸 문제를 한번 읽어주시면 좋죠. 요렇게 그죠? 뭔 얘기 하는지 왜 그런가 하면 같은 결일 수도 있지만 여기는 A야라고 해놓고 여기는 B가 아니거든요. 그러니까 A라는 말이에요. 이럴 수도 있어요. 그러니까 요거 한번 읽어주면서 같은 말을 하는가 읽어주는 거죠. 그죠? 그러니까 이걸 먼저 읽어주는 이유는 문장 전체에 대한 방향성은 제일 마지막에 있어요. 웬만하면. 그죠? 물론 처음에 있죠. 처음에 있는데 왜 처음을 읽지 않는가 하면 물론 처음에 있습니다. 그래서 많은 강사분들이 처음에 이제 문장의 어떤 서두에 이 문장은 이렇게 갈 것이다라고 하는데 그 우리 인간들은
그 자기가 깨달은 바를 갖다가 자랑하고 싶단 말이에요. 그래서 나 이런 사람이야라고 해서 조금 더 아니면 그 나는 이제 굉장히 깊은 공부를 했지만 나 유쾌한 사람이거든. 그렇게 빡빡한 사람 아니야라고 해서 나름대로의 조크라든지 아니면 자기의 깨달은 바를 갖다가 막 내질러요. 그래서 첫 번째 읽곡이 뭔 말이야?라고 하면서 이제 한 방 맞으면요. 밑에 말이 되게 재밌는 말이라도 읽기가 싫어져 가지고 또는 쫄려 가지고 잘 안 읽혀지게 됩니다. 그러니까 나 이런 사람이야라고 내지르고 그다음에 그 예를 들어주고 그래서 결론을 이렇게 짓는 구조예요. 그럴 수밖에 없어요. 그래서 요거 읽어주면 되는 거죠, 그죠? 그래서 여기 보면 이제 써야 되는 어떤 에너지 양을 고려해 보건데 좋은 이유, 그죠? 이유는 티칭이다. 그럼 이게 뭐야? 근데 이제 킬러 웨일이 여기 보시면은 이제 아니 뭐죠? 이게 먹을 의도는 아니죠. 먹을 계획은 아닌데 뭔가 계속 이렇게 잡고 놓아주고 한단 말이에요. 말랐고 이제 오프스프링 앞에서 이렇게 그 테크닉을 보여줍니다. 리피트합니다. 그죠? 리피트 하는 그 계획은 아닌데 리피트를 해요. 그럼 여기까지 읽어도 이거는 뭐죠? 위안을 주는 거예요? 용기를 주는 거예요? 어떤 분노? 그죠? 좌절? 어, 인벤트가 이게 발명하는 거죠. 그죠? 그렇죠. 뭔가, 그죠? 인텐션은, 이게, 의도하는 거죠. 이거 뭔가 의도성이 있죠. 티칭은 의도성이 있는 거 아니에요. 그죠? 상당히 이제, 요렇게 읽고, 요 얘기를, 뭐죠? 요렇게, 그러니까, 이것도 상당히 계획적이고, 그러니까, 먹을 계획은 아닌데, 뭔가를 하는 거죠. 모르겠다 버전이라고 하면, 요 얘기 가지고, 그러니까, 이해가시죠? 전체 이야기가 이해가 안 돼도 제일 마지막 읽으면, 플래닝, intentionality, 답 인텐셔널리티 맞잖아, 그죠? 예. 자, 여기 보시면 티칭이라는 것이 뭐를 해서 이게 보여준다가 돼요. 그러니까 suggest도 보여주고요, imply도 보여주는 거예요. 넌지시 보여주는 거죠. 뭐 레벨 오브 인텐션이니까 사실은 의도의 레벨을 보여주는데요. 사실 의도성은 사실 이게 뭐죠? 측정하기가 어렵죠, 동물들에게. 근데 사람도 의도하기가 어렵잖아요. 사회실험이라는 것이, 그죠? 레벨을, 자, 요 얘기가 뭔가 하면요. 모든 게 왜 과학이라는 의미는 숫자죠. 어떤 정량적인 얘기를 하는 거예요. 그러니까 의도성을 갖다가 숫자로 표현할 수 있냐? 이거 어렵죠, 그죠? 근데 이제 사회 실험 하시는 분들은 이 모든 거를 이제 숫자로 표현하려고 노력하는, 지금 우리 시대는 이제 과학은 숫자라고 이제 착각하고 망상하는 이런 시대를 살고 있다고 보시면 돼요. 그러나 이제 상당히 좀 많은 뭐죠? 어떤 결과를 내고 유의미한 결과를 내면서 발전을 해왔기 때문에 앞으로 상당히 이제 과학적인 어떤 수치를 내는 이 방식은 인간이 존속하는 데 있어서 좀 하나의 툴로서 지금은 대세인데 나중에 되면 이런 방법도 있고 다른 방법을 또 찾게 되면 그중 원오브 댐으로 써야 되지 않겠나. 왜냐하면 너무나 지금 여기에만 매몰되어 있거든요. 예, 그런 것도 있어요. 그래서 이게 저기 수치화하고 싶단 말이에요. 왜? 수치화형으로 이제 메저링, 메저먼트라고 표현을 하는 거죠. 정량적인 거죠. 그죠? 이 얘기는 다음에 또 나옵니다. 그래서 근데 이제 뭐죠? 이 동물들의 이 티칭하는 의도성을 이제 그 수치화하기에 어렵지만 할 수 있다 없다? 있다. 뭐 이런 이야기가 나오는 거죠. 그러니까 이런 어떤 심리학자라든지 아니면 우리 뭐 커뮤니티란 말이 필드라고 보면 돼요. 그죠? 우리 교육계에 있어서 이제 항상 반대해 왔잖아요. 티칭이라는 게 동물들한테 어떤 의도성의 어떤 레벨을 이렇게 묘사할 수 있냐? 에이, 말도 안 된다. 해왔지만 꼭 그런 게 아니다 이거죠. 우리가 어떤 사람인데? 라고 하면서 사회과학자들이 일갈을 하는 이야기라고 보면 됩니다. 요 정도 해가지고 세 문제를 이제 공부하는 친구분들에게 좀 유의미한 그렇죠. 아까부터 계속 유의미한 얘기가 나오니까 좀 도움이 되었으면 좋겠습니다. 재밌죠? 계속 이렇게 수업하고 다른 식의 방향으로 이제 설명하는 이런 수능러도 있으면 좋지 않겠나 싶습니다. 그죠? 자, 그래서 여기까지 수업을 하도록 하겠습니다. 끝.